はい、皆さんこんにちは。あだ、皆さんおはようございます。こんにちは。テスト終わりました。わー、どうですか？시험 어땠습니까? Very nice. 몇 차? 잘 쳤어 이번에? 잘 안 쳤는데 시험은 좋아요. 끝났잖아요. 끝났으니까. 이제 우리 놀러 갑시다. 망친 소감? 네, 시험 망쳤어요? 네, 저 먼저 망쳤습니다. 이제 제노 만나러 가야죠. 제노. 오! 안녕. 안녕, 시험 많이 망쳤어. 테스트終わりました. 시험 끝.
돼서. 하자. 얘 두 명 끼고. 이제 얼박 할래? 얼박? 얼박? 아, 오케이. 자, 뭔가 야 고조. 이제 너가 생각해봐. 모르겠는데. 나쁘지 않은데 근데? 아, 네 개 선택하는 거. 비번 외웠어. 뭐야? 너무 쉽네. Too easy.